장작을. 솔방울도 이게 불쏘시개를 쓰나 보다. 네. 기맥혀. 솔방울이 불쏘시개가 돼요? 이거 잠나무 이거 있잖아요. 기맥혀 아주. 야. 근데 사장님 여기 혼자 계신데 여기 이렇게 불 떼고 있으면 여기 왔다 갔다 하시려고 여기 불 떼는 거예요? 어디? 뭐가요? 여기. 아, 이 연기 보면 저 위에서 이제 이렇게 앉아 있으면 연기 나면 사람 사는 것 같지 않아요? 그쵸. 네, 사람이 있구나. 그것 때문에 연기 나라고. 우리 어렸을 때 막 그 불국에 저녁 때 되면 다 연기 나잖아. 맞아요. 사장님도 참 고즈넉한 걸 좋아하는구나. 아까도 고구마 구워서 그럼요. 먹어요? 어디다 구워요? 이거 열고 이거 여기다 그냥 올려. 저기다가 저기 차 같은 거 끓여 먹어도 좋겠다. 좋네. 야, 날로 탐나 언니. 와, 이 나무는 어디서 해오셔요 그러면? 배우는 게 아니고 사요? 한 번에 100만 원씩 사야 돼. 100만 원어치? 우리가 사다가 해다가 팔을까? 노동을 하든지 사든지 해야 되는 그게 거네. 그렇게 쉬운 게 아니에요. 그럼. 나무 갖다가 잘라서 다 가져와도 갖다 써는 것도 일이어서 아니 소용 그러면 그분들이 와서 싸주기까지 해요? 써주면 사면? 아니 갖다 내려놓고 막 인건비를 줘야 돼. 인건비 주면 싸주고. 돈 있으면은 뭐 싸달라 그러면 되지. 나무 싸는 거가. 한옥지. 이 태양열이. 그래도 여기는 딱 해가. 나무 너무 예쁘게 써놓으셨다. 항아리랑. 태양광을 해놨네. 태양광을 해놔야